सेलनी बा ढोली संगो संग आली सेलनी बा ढोली. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా లిరికల్ ఉంటుంది. సో 2 లిరిక్స్ ఉంటాయి. సో ఇప్పుడు బీట్ అలాగే వదిలేసేయండి. సో ఇక్కడ నుంచి ఫోటో యాడ్ చేసుకోవాలి. 3 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో లిరికల్ ఉంటుంది. దీన్ని వదిలేసేయండి. సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటో కూడా మిస్ అవ్వకూడదు. సో సేమ్ ప్రాసెస్తో ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇదే ప్రాసెస్తో ఇలాగే మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్. సో సేమ్ ప్రాసెస్ ఇదే ప్రాసెస్తో ఇలాగే లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇక్కడ 23 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 3 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ ఇది కూడా సేమ్ లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఈజీ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 సేమ్ ఇలాగే ఇదే ప్రాసెస్తో కంప్లీట్గా యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ అవ్వకూడదు. సో కంప్లీట్గా సేమ్ ఉంటుంది. సో ప్రతి ఫోటోని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ కంప్లీట్గా లాస్ట్ వరకు ఉంటుంది. ఒక్క ఫోటో మిస్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 22 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.